우리 회사가 베트남 지사 새로 생겨서 3개월 파견 근무 가게 됨. 도착하자마자 숙소 배정받았는데 진짜 개노답이었음. 30년 된 아파트인데 리모델링도 안 된 흔적이 가득. 첫날 밤부터 시작됨. 새벽 3시에 끼익 소리가 남. 완전 소름 돋아서 잠도 못 잠. 옆방 여직원도 들었다고 카톡 오. 과장님 저도 들었어요. 무서워요. 둘이 회의실에서 밤새면서 귀신 얘기함. 알고 보니 둘 다 공포영화 매니아. 새벽 5시까지 무서운 썰 풀다가 아침 출근. 둘째 날도 똑같은 소리 남. 이번엔 진짜 무서워서 여직원이 내 방으로 피신오. 둘이서 부들부들 떨면서 밤샘. 셋째 날엔 아예 포기하고 여직원이랑 편의점에서 라면 먹다가 새벽 2시 갑자기 고양이 한 마리가 창문으로 들어옴. 알고 보니 그 소리의 정체가 길고양이였음. 우리 숙소 옆이 재래시장이라 밤마다 고양이들 싸움 났던 거임. 매일 새벽에 둘이서 라면 먹는 사이됨. 파견 끝나고 한국 돌아와서 연인됨. 지금은 결혼하고 고양이 3마리 키움.